소금을 너무 많이 뿌렸나? 소금을 너무 많이 뿌렸나? 어쨌나? 또 음성이 안 되나? 이게 자꾸 마이크 음성이 됐다 안 됐다 그래서 여기다 꼽아 놓고 되겠지? 저는 장작을 갖다가 눈이 올 걸 대비를 해서 장작을 갖다 날려야 되겠습니다. 되나? 이 정도. 가로로 들어가. 백수가 해 거기 들어간 거야. 나와. 백수 나와. 백수 나와 일로. 백수 나와 일로. 빨리 나와. 바다로 나오고. 일로 나와. 서다리 나와. 일로 나와. 차에 빠진다. 나왔다. 이게 안 돼. 살짝 오줌을 넣게 막 다리 들고 싸면 어떡해. 스피커 있다가 오줌을 싸고 막 그러면 뭐야 또. 내가 힘들지. 어미. 나 먹어도 되자. 거리가 좀 되냐?
물을 끓여서 차를 한잔 마십시다.